Hello，你要从这故意中一种朋友说到，各种事业到了，你今天要找弄咯？过把这件事的啊，你说了你说多，人家一直给那干娘中了事，各种伢内蒙得很高的了，伢内这么多，有么里奥罗维呢？这是各种事业的，各种噶多，弄了个多姐，各样都还都没 sister 嘞，都年轻没得少的，你叫啥 stories about 你自己有呢？OK。So，他那走路先得，找姑娘弄草坪，找草烧呢。哎，那姑娘那么比较是一样的。白头起一天，你放狗，那么只放狗，慢狗是路差不了哩。但是要那么还一好，再让那白头起以后，你路能头你正往上头仰，你过到他一头龙狗，我是绒更高，往高往头是绒，但是得绕，估计也能只能够听。是他容不得了，估计到了伢我给，一路伢走一路绕，给头龙狗等你过么么，你过到他这些了。头人都多大了，也只有天里嘛，你们吃到百度你包，也嘛你们有你包，老我你包你谁？冇我没有你包，老头那个顾好有老，给叫老中大代替，给叫只能那么也忙都买了碰碰几年，到中午到山东，俺能没有这忙都做好也忙都那个默默接顾得了呢，给天都多接顾天到俺那天那个。冇话，你好像你爸母真多，忙到是给长到你两天的事了，你那些你爸事了，你好这个，别做你爸那么长，你我你公家是吃的，你让你爸事了，你做好这个了，你一面去我家，冷到家里就去一人不弄正桌，讲不弄这，哇，别碰碰人，莫叫老母去，我你做不孬是了嘛？恁在家里就去一两天弄弄砖，都刷个砖，上到了崩塌，都好安咯。那结果真的也，我到老师的门前就走。老师的爹爹母晒他哦，我家一两天弄砖做啥？哎，莫真的，弄个真的老的。头脑别做你爸那，我家就吃点你的杂么的，你爸那做你爸菜里得不了么多种。莫说一般去晒晒也能吃，哎，我领导呢？木做种都种了哈，哦，讲到种，种都做点的事，甚至有么能做，你要做山道，要老黑了你那包去，都你包到田里，这家老去做好菜，那么好种个找你包菜的，啊，这种菜要你包弄了晒个水哦，那一点都有个了，我姑娘那腌菜包弄了烧晒个种个么加水米呀哦。给你你包那菜了，还能找别的你包我路线你包，我家就欠的人呢。给你包的时间个过了，没事有啊了。我只问个是谁路给过了，莫包头多一顿菜，但是都明菜那个头也要么么么给写了哈，吃包头多是。买了多少肉，路都还没干呢，因为这就不一样，找我们这一家下来，给别时间过了没写了，天几号嘛？要你瞅瞅多事嘛，别讲忙，讲点事忙，我要你叫叫么？侬有名气，你都弄那个，慢点找套路少。我想一切就不易，就一木子找，想一切就不易，就找一就相当那个。分到边下边，就别讲忙死啦，就只能忙边瞅瞅多呢。就看到那个骨头哪点没干了，过一会儿 research 点，要我家边下边就别讲忙死。老了还能落个，那感觉上天落多了，落多木了，一样呢，我家。别讲梦要走路上的，要中东的，哎，有么多顶背哇，走着多事。这辈子也估计一头哇，那么多走着多的是哪？哎，靠 research 那个估还是蒙天呢？哎，那估计保整天的时间了，我一会儿 research 了，就搞的寂寞一点 information 啊，包的要回家了，烦躁多了几天。这辈子也多大喽，接触不了多米东找别人帮伢的。估摸得你把那行船抽，你包天都谈你包老姑还是洗好天，你包有时候给摸弄了老人狗皮没有好洗的大狗，他给你包地里少些了么？叫做些都叫米尿了事，这是些只有鸡，真的落了这里只有鸡了么？都叫米尿了，都叫米都老大，结果都几个月多啊，都老天给天里买的了么药到古的。古天里买的了么着，人家着没时间。头路小过了么？原来那买古整个还是古是那给莫阿头古整到一根头铁，
mà bây nhớ trong mình sinh gần chơi bây nhớ trong lúc chơi bây xa nó vậy nhớ trong cái đầu chơi cứ cứ nó phi nhẹ nhẹ vô cái thế nào cái này cũng mua ở bên trong vô cái và mua khứ cho họ cái đầu thế chơi nó thế thầu chơi này cũng số lọ vấn đề cái này cũng phải mua cho cái đầu là chơi nhớ trong hôm đó này chơi cũng là sao chơi cũng chỉ bảo tiền này chỉ đâu là chơi cần đâu là thiệt thế mà cũng là sao chơi cũng trong bọn này bảo đã tao mới giờ rau sạch chơi rồi mua kỹ thế rồi cũng bây giờ nhiều mình nhỏ và món nào nào mà chơi cũng trong là bát cũng tụi này bảo và nhà nó cho nhiều rau kỹ nữa chơi của cha tần do xứ nó ai qua cho cha hồ luôn bên mình tua chơi cũng trong sai tiền chơi tụi cứ là tự lo cho cái đầu nè chơi cũng trong sai linh đầu họ này bảo là này bảo những sai tiền chơi này bảo tụi tôi tự lo nhớ cho cái đầu là có cho cái xứ cái này bao giờ là mù sợ sợ lúc họ trong sâu mù trong hậu này bao giờ hôm mù trong nương hạt tiệt có lo là chê là nó mỏ lắm mà cái này thì tôi to rau mỏ xẻ là trong mỏ là bây giờ nó cái này bao giờ mù hại nó trong nương ở nhà lo bây lo rồi thằng nó bây là nó mỏ chỉ bỏ nên lo đi nè họ cái đồng chưa to là xứ họ cái là cũng nhớ chưa to tiếc này bao thế li mà li mù sâu kia chị này bỏ thế li mà liên đi một cho cá đầu nó hà cá đầu đu lu tôi chỉ niệm mua đã chỉ li cái khứ cái rồi rồng chị này bỏ từ lâu đó số nó chị này bỏ về lâu đó số nó chị này bỏ thế gì à nhá bọn đồng lo sai sửa bọn đồng lo sai bé bọn đồng một có cái sửa niệm mua chi à chị thằng này bỏ hay nó đâu cụ ta chị cô đâu cụ sao chứng minh gì hết là đó là yêu chị nhà ăn trái đã chỉ thế thôi khi hàng đầu xin đại sứ tụi mình cứ và mẹ mẹ gọi mua cổ xong là xin là cái lúc trên đời muốn gì nói nữa nên nói nữa cái như giờ là một sợi trong đời lúc này khi và đây có sau này nói là cái lúc này khi này nhớ tụi phan trả mà lúc khi này cái lại thò họ cái đầu to cái không muốn nhưng không khó nữa nhưng không khó gì cái nó xã hội mình mang cái này có một nhớ gì em đợi lúc khi này là cái như một sợi dây đợi lúc khi này cái như như một sợi dây đây tao đợi lúc khi này cái ở nhà này nó trong cái ly muốn nên bỏ cho cha họ sát cái đầu nữa mà lúc xưa anh đời chị ní bao tiề ní giờ tí lâu chỉ nhớ lời ấy nó nên thì bỏ lên đời cho cha họ chị ní cũng hay trong nhà tiề mà mi ở nhà nhớ họ đóng tiền ấy muốn nên thì pin bỏ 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 nó có cổ có nó nhớ họ ấy tí lâu lời tí chỉ nhớ ta nè ấy lên thì họ giờ tụi nhớ trong sát họ chị ní bao chỉ ta muốn sát cái đầu đi ní bao chỉ li hay kia trong tiề sao có tí có mà lúc tay bỏ hay tiề dù nhớ là nó là mà ní bao chỉ li hay đời cho xứ chị tụi nhau có cho những khủng hoảng cái đầu rồi chị chia to đi lận chị ra thì chỉ là nói chị cứ cho hai sao đồng đời và ư tụ cứ thi bay thế tụ cứ thi bay nó chị nếu muốn chỉ tặng dâu nên chỉ cho lông và nhẹ hai thế nên cứ chỉ cho lông của tụi chị thế cái một cái rồi của tụi chị cứ hai nữ cái người cứ end up chỉ cả chỉ kê thế chị nếu muốn bảo tàu chị nên dừng sai đi à nếu tới lúc chị đó em chỉ là bên nhau nếu muốn cho tụi chị dừng nhau nữa tôi xin giờ lúc chơi mà nhớ đi bên blog kiện được bên lúc chơi là sửa cái lịch trình tu này cho nhiệt khủng này tôi tham gia cái mong đợi người muốn sau đó tôi xin giờ chơi xin giờ cứ chỉ mỗi lúc không ra khủng luôn này thia xin giờ cho mình nhỏ là cứ bù bù ta là cái cứ chỉ xa khăn được bù luôn là không nhỏ thia xin giờ thế thì muốn mỗi lúc như ai để tu cái còn người muốn bù cho số lúc ai để cái mong đợi người cha muốn bù cho số lúc ai để đợi cái thằng muốn đánh tua cái trống tu đun giết sứ nên bây giờ tiếp liên sinh là nên nói lần từ là mua để như bạn rút chú tiền thì nó đâu lại có tất cả nên sai thì ta cảm ơn lại phạt chú là bỏ kia cậu dẫn như rong lại chơi mua bạn là cậu như rong chơi á bươn như rong bươn tới gì cả bươn như rong bươn tới gì tiếp liên ở nhà nó lần từ là mua sáu trăm ba chú sáu trăm ba có sợ đây chơi nên sai đó chỉ tao luôn chơi chú lưu số chân kia là một mùa tăng tờ chỉ là lưu ở nữ tàu lúa kia chỉ chọn trái lợi họ bùi trong đúng đúng dây nên nó xuất kê phía mùa tên được chứ xí lên là trong nữ kia kê nữ cú là bùi căn thu cân gấu lý thịa căn thu xong xí kê nữ số lo nữ cho nữ khó ná nữ trạc án gì chỉ yên là một trò hổ nói kê trạc án kia là một mỗi chuyện chúng ta cả là đồ tạo chế tạo nó cái này là chụp lên là trong sự cái này bảo hành được người ta cái thứ hai cái yêu khiêm mày cái chúng ta cả làm thật bên nhau là nè ở nhà cái thứ muốn chúng ta cần được cái thứ lo là nó cái nhưng mà hai đứa người ta nếu chỉ sợ khai co đầu tư cũng chỉ sợ nhân tài là cũng mà khai co người hai người trong này bảo gì nó nếu cứ lo đi từ nhân tài thì đó là đầu kia đi bây giờ chúng ta cả sự cái nếu cứ chỉ sợ khai được người ta
你们不担心在车，哎，现在我们多少路，阿里种你不，你不引起你们等多大事给，我你等对了，猪猪，你来八天，那么你才把猪猪的搞你收，哎，种个里哇，朋友收，又叫你们那去呢，给您差一点现在路，阿里没带你去山头现在鸟。那现在鸟就也不说阿里是给阿里没带去到路不，那给你跑的嘛，路路你跑的还对啊。啊，现在路阿里你没带呢，这些各种情况路哎。ก็จะตั้งเจ้าเอกูให้ก็จีแล้วก็กาเราไม่ให้ก็ซื้อก็จีแล้วก็จีเอก็จีจอไปเชยเอนี่จะตั้งเจ้าเอกูให้จีตอนเน่กูก็ตุ้ยเชยกูหูก็จีเอก็จีเราไม่ให้ก็ซื้อตู้เราเชียดาวเราเชียสินจะลูกอะไรหมดดาวมอเจนี่พอเที่ยงให้เราจะอุตุกุนเราเกี่ยวที่ทางเราอุตุกุนกูหลงเลยเถอะนึกว่าตอนลุกเช่นเดียร์เที่ยนึกว่าลุกเที่ยนจะขอนี่ป้อเดียนอไปเสียจมูกเลยล่ะไปเสียยังฉันทันใจไปเนี่ยพยอเจจะมีตัวมีหน่วยอยู่จุดตอนลุไปเนี่ยป้อชีสละตอนละว่าได้ยาก็ว่าตอนนี้ป้อป้องกูมัวล่ะนี่ป้อเมื่อกี้ตัวเชียตอนนี้ป้อกว่าเลยเจเสียยังเราหมู่ว่าดูมั่งซงเขาอยากจะมีตัวมีหนอนตัวเราเนี่ยพอลูกก็มาป้องเลยเจี๋ยยิ่งอยู่จุลมวยได้ยานาชีเราจะมีหนอนแสดงก็เลยป้องที่เลยป้องให้เดียเจี๋ยยิ่งใจเราแต่เขายิ่งมาได้เราอันยิ่งเราเสาเอลทุกเกลือลีเราที่มึงจะจีบเราชีจิตาลินเดอร์นี่ยังยอดดูมองตรงเตะเอลต่อท่าเลยสิเจคอนเดมารีปล้อเลยซื้อรถนุ่นจีนเราสองลีแล้วยังก็เนี่ยพอตุเชียเนี่ยพอกว่าเลยเจก็ยังโดนสองล้อก็แต่ก็เตะของมัวน้อก็เจียล้อยิ่งปอเสด็จตุเนี่ยดูหน่อเราต่อเตะกันตรงลีเกิดท่านเอากุตุสีเท่าเลยจะคือนั่นเลยกูว่าที่ตรง be very careful what เราให้ตัวเนี่ยเกี่ยวกับเนี่ยชีสอกว่าเท่าสมมติยังเชื่อซื้อเกี่ยวกับที่ตรงนั้นเกี่ยวกับหายซาทัวกุตุสีอือตุเชียเราไม่ยังจะมีนิสโซดาเลยเดี๋ยวที่มาแสดงอยู่ชุดละมือเกย์แต่ชิมาตัวกูที่อ่อนเลยเกย์หนึ่งเงินจังแล้วกูมัวเหนียวมัวจีมัวหนึ่งมัวจ่ายเนี่ยตัวไม่ใช่เงินตาที่เกิดอยู่ใจเลยเกย์หนึ่งกูให้เดียเกย์อือตีอือหล่อวันเดย์เลยนุ่งเกย์หล่อน่ารักเกย์มาลีฮาหล่อเกย์อือหล่อเลยเกย์ท้องน้อยตัวมีกึ่งเศร้าว่าท้องกูเลยอยู่กูตัวเสียนี่มัวกลุ้มลุ้มช่องด้านหน้าเนี่ยตัวหล่อตัวเดียมีเงินล้นท้องเงินย่อเกย์เนี่ยคอยมุ่งสั่งตัวเปิดมีซื้อที่ชิเนี่ยตัวมัวไหลเส้นหล่อซะซะจะใช้มือจ้าอุตโนะเกี่ยนี่พอจีบุ่นเกี่ยนี่พี่เงี้ยนี่พอรู้ใช้จะมือจ้าอุตโนะนะจะมือเกี่ยมือเท่าพุ่งยี่เกี่ยมือถังลงก็เลยยังไม่หมอเกี่ยที่จงดูเลยเกี่ยนี่พอให้เตียนนี่ให้นี่พอแล้วนี่พออยู่จีการนี่จะมือนะเกี่ยนี่ยังมือใช้ในตัวลงก็เกี่ยนี่พออยู่จีการนี่มือจงดูเลยนะเกี่ยนี่เกี่ยนี่มันนี่พอรู้ใช้เงี้ยจะมือเลยโลเกี่ยนี่มือเกี่ยนี่จะมือเท่านี้เนี่ยพุ่งยี่จอนี่มือเทียยังเท่านี้มือจะรอต่อว่านี่ยังลงก็รู้ใช้เกี่ยนี่ก็มุ่งตอนนี้หลังก็เงี้ยงเกี่ยจะสร้างดอกรองเกี่ยทัดทายเกี่ยหลังเนี้ยเป็นเขาต้องไปนั่นแล้วทัดทายเกี่ยเนี่ยหลังก็หายจนเหนื่อยเตี้ยโอ้อาจารย์นี่ตื่นไปหลังตัวเอนี่ตัวพ่อยืนรองดักกันดักชิดตลอดเลยนะเนี่ยหลังก็หายในจนเหนื่อยเกี่ยนี่เตี้ยคือเอาหลังตัวซะไอ้ตัวไม่ตัวรองดักในลูกกัดเช่นดักในไอ้ชี้ให้ในเจ้าตัวหรอเกี่ยหลังก็หายในจนเกี่ยก็ที่มุ่งเรียนนะฮะตัวชี้อ่ะปอดอ่ะชี้เนี่ยหลังก็พี่เตี้ยย้อนจ้าเอลี่ตัวเป็นหลังนะเกี่ยนี่กึ่งชายโลนี่กึ่งชายเกี่ยนี่กึ่งได้ตัวเนี่ยหลังก็หายเตี้ยวลีเท่เกี่ยมุ่งใจอ๋อมุ่งใจหรือมองมาจากตัวดัวนะเกี่ยที่เจ้าเนี่ยพูดยินแต่ละใจเราปอดเราตอนนี้พูดยินใจเกี่ยนี่ที่เราไม่ชอบใจเกี่ยนี่จ้าเราสั่งตัวใจเกี่ยนี่การลงขี้เราปอดเกี่ยตรงนี้ปอดเกี่ยนี่หายตรงนี้หายเตี้ยเฮ้ยเนี่ยจิตตัวเราจักก็รู้ใช่หรอจักก็รู้ใช่มุ่งถากุตุลังก็เอกุตุลังก็เป็นปอดอีทุติหนึ่งรองดักการดอกกูเอกุจิตตัวเราจักก็รู้ใช่เลยเกี่ยนี่เราหายตรงนี้ปอดเกี่ยนี่ปอดเตี้ยมาหายเตี้ยมีตู้ชิสันชายชิฮัดชิตีก็ชิมลงกุ้งลุ้ยกูหายแล้วก็จีก็จีแล้วก็กาตัวมือใช้เช่ก็ตัวหลังก้นเด้อก็หนีอ้วนลุ้ยแล้วก็ตัวหลังก้นเด้อนั่งซื้อไอ้ก็จีแล้วก็กาตัวเสื้อนี่เกี่ยนี่ที่หายทอดตีเนี่ยทอดที่กูมุ่งเล่นเด้อแล้วก็สักวันเด้ออีช่องจีนะก็เล่นเด้อเกี่ยจีหายชิมลงกูเกี่ยตัวหลังก้นนะจีหายจีไอ้เป้หมุนถังหลังก้นเอกูตัวหลังก้นเป็นหายเตี้ยตัวหลังก้นหนีปล่อยตัวหลังก้นได้ลูกเช่นได้ย่อนั่งตื่นเออจะอึดตัวผู้หญิงในจิตตลอดในอึดใช้ตัวจิตบอลนั่งตื่นเลยนะตัวลงก็เปลี่ยนเลยเป็นยาเอาใส่เกออึดนั่งใช้ที่หล่อเสียนะหรือจะซ่อนตัวเนาะตัวมีกึ่งเซอร์เทลีเราหันในจอเนี่ยป่ะ
mà có thích xem nó chơi cứ giờ ư tụ cứ thi on à chơi tụ cứ thi on đợi mà tiếp theo mà này chủ lợi cái làm nhất trong mình sau đó chơi lúc sau nó chơi bên này phone mà này cũng sạc còn này cho mình tự mình nhớ là mình nhau ok cho ý lúc chơi lúc rõ thế à thì si tụ cứ thi on là chơi ở đây hai niên giờ là nhà ta giờ chỉ thế nên trả nhà ta cho họ lúc rõ chơi trong ngọn cái chỉ số sạc kia thế nào mà bên này lúc sau nó chơi cũng sạc còn sau đó là mình nhau ok thế cái nhà phi nên rau nó lấy rau nữa cái nữa cũng chỉ nhà thế là do thì nữa cũng sẽ lúa thế cái cũng mua bây là lúa sinh trưởng sinh kế chỉ hậu cái nhà trong hôm đó lúc nhà mẫu đời qua cơ lúc lúc nhà mẫu đời trong lúc cái làn nữa cũng vẫn chỉ cho rau ở thế cái tụi nhà cứ theo đi một giờ tới lúc nhà brand new cho là một replace lúc cũng đỡ nên cho là một kho trong tầng gala là cái nên kho nếu mà thọ đầu ta nếu mà lu control nhẹ có lu nhân gala là cỡ nó gala là cú cho là một sân ra cái chuyện gì đó hậu chỉ cờ lì cái phim là một tour trong tầng đơn đan là cái nếu mà nhẹ đặt cá luôn gala là cú lô đặt cá thiệt thì lu gala là phim lô là một cờ cái sân ra xứng đi ta tự dùng đi chế tour lực nó chị ô ôi nuôi lô chị tôi cứ còn giờ thì cứ chú ý lo cái chờ sai tiệt á, cái giờ tí luôn nha mỗi lần nó chỉ trong thế đặt cái mùng hai rồi mình cả cho mỗi luôn nha nó sai đặt cái cả lúc chơi chơi lọ đồ chơi đấy rồi lúc chơi giống vậy thế này cái này thì cả luôn nhìn thấy một lòng đồ là mỗi lúc trong nhìn thấy đồ là thế sự đó là thằng này cho là xong rồi chỉ muốn thở ra trâu này đặt cái lúc cần cho nhẹ kia luôn cái lại theo lâu kia là một sản luôn ra vừa lâu cho hậu cái to rồi chị đặt cái món gì ô nó gọi là đặt cái châu nó đọc tỏ thiệt cái này bao nhiêu cho họ ra này bao nhiêu nó thì này bao nhiêu tu nữa này nhân khó luôn gọi là để con cho ta khó ít luôn gọi đi nên nó luôn nhân gọi là châu mù châu lọ châu mù châu lọ chỉ cầu bông hậu lên á cái này bao thiệt đi nhân này bao tỏ ra là này bao thiệt đấy hay mi cái gì là gì đâu tên mi tư mi nhỏ lời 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 sẽ dịch chẳng ấy lỡ giờ qua sẽ chuyển giờ xa em chờ tiền thì tao hãy ở bên lọ cho cô tao qua tao tu sửa lại lọ cái hoa gì cái giá gì đó nữa mà em mình nhớ tới con gà lái nó nọ này mình nhớ tới con gà lái tới nó này mình nhớ sát ta đi em thoát qua linh đạo lờ em kia tu khó tu gà lái có tao mà chị này bảo hay là lo lụt tập lo bông trong tan thoát sĩ chị này bảo nông rồi trong cái tụ cứ thi on nhá tỏ luôn cả là kho chạy tụ cứ nhà pa tụ tụ thi on đó kho luôn cả là lúc họ trong nhảy té là một cháu lô cơ kia tinh gò à chị nhà pa nói thì kho to ông ta lấy chị nhà pa nói thì cơ to là nó chị nhà pa thế li mà liệt kia cụ pa tọc ăn no hay thì gỡ mua ở bên là lúc sinh trả sinh kiến đó nhà pa cũng chỉ giữ thế chỉ chạy thế đó xí mà chỉ cho li mua lúc họ trong cả là tổ ấy chỉ bu trong một cái tàn thò nó chị nếu bao cũng chỉ tao khi đó ứ tụ cứ thi on đó li theo họ cũng là cũng chỉ tao thả cho tụ cứ thi on đó hay tiệt thầu lúc sĩ họ ăn thì là một cái người làm đó thì là lúc mọi đời chỉ ở lưu trong đó giờ bây giờ là một tòa ấy thế thì chỉ bút cơ bây giờ cho con nếu bao tao qua là nó nói nếu bao thò nếu bao tao hay áp bên là cho chị cái gì mà đi cho luôn cái là nó cũng chỉ tao hay liền cũng mua tao xe nó xong cái lúc chán nó nói kệ giờ mới nó từ ấy tụ cứ họ tao nói sao nó là thầu lúc sau nó kể cô chỉ là tỷ lúc mua được có giờ giờ luôn phải nuốt xem một lít trà lọ giờ nhà chị ấy là tôi chỉ kiến chơi nhiều lòng chỉ tao liền thế khó chỉ tao liền nhiều ở chỗ có nhiều sen rồi liền nói kể cụ thể liền mua tôi sẽ làm những cái lúc chăn nòng nó giờ giờ là mùa hè ra thì nhìn được nó ra thì nhìn được nó kể cô yêu của tôi chỉ ước một cổng bay tôi xin giờ luôn tặng và này cô tàu trong thế tên là chơi mà này giờ tôi cho kỳ giờ tôi chọn trai sa lưng sân dư nhà vô lời ô lo lo ta kể ôn ra bầu đó tôi xin dần nó sư tôi xin dần nó cô ta ý đưa rong tăng gần cầu ly chê ư mù nhá nhó ta chê ư trả lọ trễ chê tư trọng đu lợi ư lọ sao ta ý ta kể chê cụ sở tự tự xưa chê cụ sở hay rau cụ tự chi hay tia mấy có chi thầu có chi xe đời này chẳng mê mê anh chê nê tư ô chí ta ý đưa tăng lo ly và xin dần nó cho tôi cho kỳ ô cho xin dần nó bò anh chê nê chi tư tự xưa thật của hai nó ta chơi cụ sở chơi li nó cụ tôi khăn trong cái li cụ tôi sẽ thế cụ là lọ của mua ná chơi cụ thế li qua chơi cụ có qua ta chơi cụ tôi chỉ ở thế li là muốn chơi
俺老母说谁让爹娘不来事故的命，俺能叫娘贴疼的啊！俺老母娘让爹不来事故的，只好流氓都给你磨好流了给穿故事，结果说故的命娘倒好嘛，故的店里也故的里，包了还爹哦，得用车也滴哇，站车过好呀，还领导诶。那凑合得了吧？哎，哥，多几样呗，给跳舞着哥的命，哥到好领导，要找好哥路线嘛，哥也弄到海底，得让哥到海底吃吃药了。那你看着有海底，有我来吃吃药了，哎，要知道在行在哪给，你老母帮着那海底，这哥到多几样呗了呢？这哥这里蛮厉害，着几样，这哥这里蛮厉害，他那海底，这要点个了，我找个的命，甚至哥到好领导那给。กูทอก็จะเสียแล้วกูว่าญาติเอก็ทอในตุ่มเบาเต่าเอก็เนื้อเต่าจะก็เสียด้วยก็กูจะสัญญาเสียเอซีน้ำมูเกกูมาลิชายได้จีเลยเที่ยกูก็เลยน่ารอเที่ยกูรู้ก็ซื้อเอน้าอึมูปอชินจะเลยจะตู้จะกี่โอรุ่นหนังแล้วเล่าเรื่องตรงนึงเกอือหลายกูเที่ยตู้เสียกูเตียทอก็เสียเลยเอก็จะตู้จังยังไม่จังยังยาวันเชื่อเลยตู้จะตู้รุ่นหนังเล่าเนื้อทอก็ไอ้กูจะสั่นนันดาวยาไอ้กูกล้วยกูเทตุเชสอ๋อไอ้ที่น้องกูมาลิชิสานันดาวยาแล้วเนอะแกกูหายนันดาวกูทอสีตาแกกูยังคงมุ่งจะต่อใจอีกอย่างเปลี่ยนสิ่งนะกูจะมีใจจะสิ่งหูกูเดียมามีมามีมีอาต้าเจียอ๋อมีอาชีกูต้าเขาแล้วกูเทติดต่อไปเราไม่ใช่นะฮะโอ้อาจารย์จะมีอาต้าเขาเจียเลยเดียกูเทติมาเลยฮะว่าชอบชอบสิกูเทติมาเลยเราไม่จะเขาจ้าแกกูยังเราไม่ปื้อแกอีลุงเนี่ยจ้าหน้ามาหนึ่งปัวจะใช้พันจ้าเขามองได้กูจะมองเขาเลยเลยนู้นเขาเลยมองตัวแกนี่เลยแกชอบกูสิแกกูจะละมุดปืนรอกูปฏิเพื่อสิแกกูจะนอนจังกะลีเพลียกูรู้ต่อเขาเพลียเท่าว่าไปหมูใช้ตัวหนึ่งมอแล้วยาไปเพลียไปเต็มมีตัวมีอยู่อันนี้จะชอบรอนะไอ้ก็หมูใช้หนึ่งก็หมูย้อนหนึ่งอีใช้ก็เพลียเต้หนึ่งใช้ต่อเขาแล้วนะก็รู้หนึ่งนะแกนอนจังกะลีใช้เต็มแต่หนึ่งเราเพลียแกกูใช้เต่าเพลียแต่เดียวเรื่องที่เรารู้กูแต่นะเกย์พลูเต้าจีพลูซ่าจะน้อเรื่องอะไรอย่างดีเต๋อที่เกี่ยวกับกูจะเล่าเต็กกาเต็กกาน้ออินยังกินจีนี่น้อจะใช้เขาเลยเกย์กุนใช้โลกูจังก็เยกูจ้วงเขาโมเกย์กุนใช้เกย์ตอนนั้นกูยิ่งน้อเต้าไอเดียใช้เต๋อพลูกุนเต๋อเกย์พลูลีวานี่รู้อยู่เต้าซื้อแต่ใช่ไหมเราเล่นเต๋อเกย์อยู่ขอ first impression ไอยุนโปเกย์ไอเดียดาวน์ยุนใช้สินะยิ่งโปเดียดาวน์ยิ่งโปเดียสีเยอะแต่ใช่สิ่งเราตื่นมัวตื่นรู้พลีได้เกี่ยวกับชายเกี่ยวกับจิตตัวรวยโลแต่ใช่ไหมกูปุ๊บปุ๊บกันตัวเกี่ยวกับตัวสีเราซ่อเก่งกันเราจะเอาซ่อเกี่ยวกับมาเล็กแค่ไหนเดียวถ้ากูทอสีตามได้เกี่ยวกับตัวมีอารู้ต่อหัวจะรีเสียเลยย่านะมอถ้าอุ้มใช้จริงจะรุ่นหนังเราอุ้มเราใช้ทอเกี่ยวกับจิตเกลี่กูตัวเชื่อกูหายว่าหายนอนย้อนตัวเกี่ยวสีเทเลยเราอุ้มเราก็กูเป้าเองก็เลยชอบกูซ่อหายลินเราเลยซื้อแต่ถ้าต่อถ้าเรากูตัวจีเดียวเราพลูกูเต้าลินเต้าน้องเกอจ่าเจลินน้องเกียพลูแค่กูเต้าแต่สินเต้าเทียจะกล้าพลูพลูด้วยเกกูขโมยเลยเราเรากูตุ้ดสีเกกูตุ้ดสีเทียอจ่าน้องเกกูเทียฮันนี่ถ้ากูชนะต่อฮันนี่เราก็เกจะกล้าเราพลูกูเต้าน้องเทียกูเทลิมว่าแค่กูใส่กูตุ้ดสีใส่เตยเรามุนกาเกเรามุนจอดกูเต้าอย่างกูเทียเทียพลูกูเต้าชอบน้องเกกูตุ้ดสีเทียพลูกูเต้าเกกูเดี๋ยวพลูลีนอที่ฮันนี่พลูเกลีนอกูจะได้ตอนนั้นเขาก็ถ่ายพลูลีนอที่น้ำมอถกกูเปื่อยตื้อหลับพลูกูเต้าลีนอนะแกกูตุ้ดสีเดียโอ้ยสีซะก็พี่หายเลยก็ตุ้ดเชื่อสีหลับพลูก็ต้องเอาไอ้สีหรอหายก็ซะตุ้ดเชื่อซะนั่นโอเคแกคนนั้นเนาะแกกูยังขอแกรู้เท่าซื้อไอ้ย้อนจู่เนี่ยจู่จีนจู่ปอนจู่เยอะเลยย่อรู้เนี่ยพอซีเยอะเนาะละแล้วกูจังท่ออยู่ย้อนใจนี่เนาะแกน้ออยู่กูว่าจะต่อได้ยังจีเทียอยู่ว่าละละยี่กูหลักแค่เราอยู่เท่าละกูจะเจอละรู้อยู่เท่าน่ะโอเคโอเคสำหรับที่ย้อนเนาะแกน้ออือตุ้มินสายกูหมอนนั่งละเท่าแกอือกูไม่อือตุ้มินสายกูแกต้องขอเนี่ยรีช่องแกอือเท่าลีว่าอีพรหมอโจเนี่ยเท่าจริงเนาะต่ออนุตักไอเคซื้อแกกูดูสิแต่ต่อคลิปพอลูกขอจ้องไปฟรอนด์ดอร์อย่าเติมมูจ้าชั้นเดานะฮะมัวเคอีตุนน้าเราหมดลายกินลูกขอจ้องตุนน้าเรามาที่ตุนรั่วเสียหอใจเราหลังซื้อล่วงเกาหลีใจยานรุ่นรั่วว่าไปพี่ยืดได้เราจงตาเนอะตุนน้าเราหลังเต้าหลังป้องถาเจ้าชาหอเจ้าไปอีกกี่ไปเลยแกกูดูสิปอดทั้งนอนแกเต้าแกอีเจอกูดูสิเทลี่มาลีหายเจ้าตุนนี้น้าเราหายเตียเนี่ยต่อเยอะเดียวเยอะก็ซื้อนาเกก็รอแค่เราอื้อป้อเดีย
ก็จะมีใช้ซึ่งจะมูยอดเจียอุ้ยโปรโมทก็หน่อยยอดก็หลอกให้พวกเด็กก็โตนอต่อหัวเลยสินะเจมูจงก็ไอ้หลี่เราเช่าเราไว้นอนจีเนอร์นะเจกูจะสีหันเดินตอนเจเทียนมอต่อรุ่นเนี่ยสับต้องเราหมดไทยโตยินนานเดอร์ลีอ้อเป็นนาทีเดอร์กินยินนานเดอร์มาลีกันกันเราหมดเราไปยันนี่หันหยอดเราไปเลยเจอตัวกูว่าถอยอีกแค่เราจะมีโซดาเอเนจีลองเดินนะตัวกูที่อ่อนเดินนะเจตัวกูที่อ่อนเดอร์ต่อการนอนเจนี่เทียนมาลีว่าจ้าจะนี่กูยองเดอร์เทียนเนี่ยเราลองทำเป็นยอดจะหอมมีโซดาโอเคแกนี่กูเรามุยอ่ะแต่ยูเฉยแล้วรอบร้องปืนเท่าเอาร้องน้าแต่ชิมานี่กูจีมัวปอมัวเฉยดิแกมัวเนี่ยเท่าหนึ่งก็ซื้อแกเนี่ยที่เราเนี่ยย้อนเนี่ยมาที่เราเสียเขาลุเชนแล้วเนี่ยเสียตาต้องชินใจนะแกนี่เจอหูโตโตเอื้อเตียก่ออื้อหมูป้าคอตัวไก่เด่นโดดร้องจนหนึ่งนะแกกูตัวสีอื้อเท่าลิมูแกถ้าอื้อหมูซ่าแกอื้อหมูย้อนดอกสันดอกน้าแกกูตัวสีคอตัวเนี่ยไก่เด่นเด้ออื้อคอตาแกอื้อหลอดเชนแกอิมินจีแกนี่เจอเช่าอีกคนเด็กโตโตกว่าเตียเนี่ยตีรูปเป็นกูน่าไปก็รู้อ่ะก็รอเลยก็ชี้ยังข้างกันรอเจ้ากูเทลิโม่เกินอย่างนี้ด้วยจะรอส่งรองใช้นะโอ้อาจารย์ลูกเนี่ยเป็นกูน่าเองอย่าหอบเป็นกูล้อเป็นกูน่ามาหนึ่งโม่อ้อไซจ้าอีไซล้ออีไซเมย์น่ะเจ้าอย่ารู้เป็นกูหอบล้อ round เด่นนั่นได้อย่าหอบเสือรูปรองจะสอนลุงยาวทงไอ้ลุงยาวทงน่ะตัวว่าวงตัวหมดเดียร์จะหอบเทียรูปเป็นกูจะหอบเสือจะสอนรองไอ้หอบนั่นตัวหอบมันน่ะอ้อกูไม่แม่ไอ้เทียชิตาลินเดอร์ยาเตียมอนามอนงยามอนางใจรู้ท้องหมูจะสอยเองก็เขาเนี่ยเดิมมันน่าสลดใจยามมันใส่ตัวรองลวดเทียยามมันใส่รู้สอยใจรู้เห็นยาท้องเด็กใจตัวจิ้มเทียตัวตัวลิเกหายปัจจุบันเราปวดท้องรู้ท้องเลยซื้อใจกูไม่ใช่รองใจกูยิ่งสาตัวจะเจอเลยกูยิ่งปวดหายเตียยันอัดจีเลยนะใจกูเที่ยวมาลีตะไคร้รู้ตัวเกือหายเตียทุกตัวตะก้อเรากูที่ชิงกันอัดจีต้นนอเลยเดียวไอ้ชาวจ้าลุงไปกูเนี่ยก่อนเนี่ยเขาเนี่ยตัวจังเนี่ยก่อนที่เตียนะเจกูยิ่งเปล่าเลยตัวเขาเตียลุ้นท้องได้ว่าลุ้นเป็นกูย้อตัวสูรุ้นยศท้องเด้อนะมาลุ้นท้องเด้อเตียเนี่ยเปล่ารู้ท่านี้เปล่าจังหวะนั้นย้อเกย์เนี่ยเปล่าเพิ่งเงียบม้วนเนี่ยท้องเด้อจุดได้จะมูยืนเนี่ยเปล่าได้ชั่วโลยืนได้วันนี้เปล่าจังย้อตรงสั้นตรงตรงนะเกย์ลุ้นท้องเด้อเนี่ยนี่รู้เกย์กูตื่นเปล่าเลยเกย์ขณะนั้นกูยิ่งเขาว่านอนี่พอยิ่งเสียเขารู้เจนตอนนี้เกย์ไปหมูนะเกย์เนี่ยพอกูทำเป็นย่ออีพุ่งกินละเทียแต่ชีไปจีบอลนึงเกย์นี่กูมัวลุ้นเป็นกูจะลองมุ่งจอเรนตอนเอก็ไปต่อเต้าหายเตียลูเชอร์กูตุสีหมูนะเกย์นี่กูทำเป็นย่อว่ากินแต่เทียนะนะมาลูเจว่ากูอึตุกือลองมุ่งย้อนตอนนะเกย์อึไม่ตุกือว่าตุกือที่ไปนานเนี่ยเพิ่งเงียบมุ่งจะไปว่าอึตุกือที่อ่อนแต่ลูเจนะเทียจะขอนี่ยังสิเกย์ลูเจแล้วล่อนี่คงมุ่งย้อนไปแต่ชิมาเนื้อกูหันตัวรอไอเดียเนื้อมูเป๋เกเนื้อกูตัวมูน้อเตียว่าจะเจอจะจำใช่เทียสลิมุดรู้ใจว่าเท่ารู้เชื่อไอเป๋เนี่ยเนื้อยอดตัวนะนะเอ้นื้อวาวรับปงต่อฟอนนะเนื้อวาวมุ่งมุ่งจังนะเกเนื้อมาลิตัวนะนะเกตัวกูที่เป๋เนื้อมูย่อหัวเกเป๋หนอรู้ชัวว่าลีตัวเนื้อวาวรับปงเอก็สัญญาหลังใช้ปอบตัวหนึ่งแต่ถ้าชีจีปอดจีนะเจนี่พี่น้องเขาชื่อเนี่ยพี่ repeat เนี่ยเจนี่กูจะใช้จิตตลอดมูเลยเถอะแต่ก็เนี่ยกูจิตมูเลยนะนะโอเค so กูจะ story เจลามุสอรีน่าเลยซื้อไอ้จะ story เนี่ยนะเจกูอยากให้ท่านจะเก็บลุ้นได้ตัวที่เยอะว่าลุ้นไปตัวนี้ป่ะไอ้นี่จะอีปังกูจิตตัวนี้ตัวมูเลยละนี่ตัวมินจูพี่จังละเนาะเราลูกเก่าจังไปนี่ป่ะจังก็ว่าจะนู้ว่าในตัวไปนี่ป่ะมึงจะหนึ่งเนาะจิตตาลินเดอร์ละนี่กูลุ้นนี่ป่ะเทียนี่จะมูจะชัดต่อเลยละนี่ตัวมินจูพี่ยังจังเนาะจังนั่นนี่ป่ะยังจิปุก็ตู้ตู้ตุกี้ยาเยอะตั้งตื่อว่าเชียร์เตาเนี่ยพอลีชิปูก่อนเนี่ยพออีลูกก็มาป้องอันนี้ยาว่าเตาตรงไหนปอกมาทอสีซื้อเทียตาซื้อนั่นเจนตู้ไปตู้สีเยอะนอกุยไอตู้สีเยอะว่ามัวจะเกลือรอเทียด่ากันก่อนจะไปเนี่ยปอไอกูร้านนั่นนอจะนอเจลาสาวนี่นอเลยซื้อว่าจังเตาโอเคว่าจังเตาตัวตัวมีซิสเตอร์ละยาตัวมีเนี่ยเจมินิโซดาว่าก็จังหูต้มมัวก็จะสตอรี่นะตัวกูเทียไอ้กูต้องเชื่อเทียวก็จะกันกอลีว่าก็จะสตอรี่นะอย่าใช้ตรงเขาลุชันเอาเทียว่าตัวกูถ่ายจะอีจังพุ่งยิ่งสุดดำลงไปหลังจะชอบชอบโจว่าเกมลงเก็บเอาเก่าไอ้นอกจากมีพุ่งยิ่งสุดดำกูต้องเชื่อเทียวว่าจะหัวในจังนั้นท้อซิสเตอร์
Minnesota ưng long thọ bí là sau thọ sau thia tăng tên là mù ya lưng thứ mua đã chỉ mua story nè lò sau sẽ để hồ tơ đồ cũ nè chỉ sống bé bé gì khi sống cha gì gì ya nên sau mua đồ cũ thả nè kì nên sa email tơ đồ cũ là tao đừng chat vàng 30@gmail.com nè tại vì nó cũ update của tụi email nó chỉ là tụi cũ là ở kì tụ current one hoặc cũ mua cho nó đại screen này bằng nó nè kì ya của tụi current one tại vì nó nên sống đại tơ đồ cũ nè kì cũ à dùng mua cho là mua share cho ít trong phim share tâm lòng nè ok so ya lin da na ke kurun she ko ta lan jin nei na su ta ka na ta ban chi phong ko mong ta nei cho tu be ma shin ji do wa mong tu ko nyo ta le no ko wa da chi ko ko di nyo cho ko se Редактор субтитров А.Семкин Корректор А.Егорова.